보람 투부 친구. 보람아, 오늘은 색깔 놀이 해볼까? 네, 손에 색칠해주세요. 그럼 이렇게 팔 걷어주세요. 네. 안 싫어. 검정 손가락 찾아봐요. 어디 있을까? 여기요. 안녕하세요. 안녕. 봐봐. 어떻게? 검은색. 어디? 파란 손가락 찾아봐요. 어디 있을까? 여기요. 안녕하세요. 안녕. 기대돼. 보면 안 돼. 보지 마봐. 무슨 손가락이야? 초록색. 초록 손가락 어디 있을까? 여기요. 안녕하세요. 헐크 손가락 같아. 무서워. 빨간 손가락 됐네. 빨간 손가락 찾아봐요. 어디 있을까? 여기요. 안녕하세요. 안녕. 이렇게 한번 합체했다가 이렇게 해봐. 보여줘. 초록이 왜 어떻게 됐어? 이미. 어떻게 됐어? 노란 손가락 찾아봐. 어디 있을까? 여기요. 안녕하세요. 안녕하세요. 핑크색. 이제 보람이가 좋아하는 핑크색 남았네. 징그러워. 징그러워? 예쁘다. 핑크색이 제일 예뻐. 두두두두. 어린이 우와, 예쁘다. 핑크 손가락 찾아봐. 어디 있을까? 여기요. 안녕하세요. 우와, 예쁘다. 핑크 손가락. 그럼 다음에 또 만나요. 안녕. 구독하기 꼭 눌러주세요.